요즘 독감이 엄청 유행이라고 하는데 우리 구독자분들은 괜찮으신가요? 이번 독감의 특징은 유독 기침이 심하다고 하는 분들이 많습니다. 좀처럼 떨어지지 않는 기침은 일상생활에서 영향을 끼쳐서 힘드신 분들이 계십니다. 그래서 오늘은 쉽게 구할 수 있는 식재료로 기침을 똑 떨어지게 만드는 차를 알려드리겠습니다. 많이들 알고 계시는 기침에 무가 좋다고 하는 말 한 번쯤 들어보셨죠? 그 이유를 찾아보니 무에는 높은 수분 함량과 비타민 C, 미네랄이 함유되어 있을 뿐만 아니라 글루코시놀라트 성분의 일종인 시니그린이라는 성분 때문이라고 말합니다. 무를 포함하는 십자화과의 채소는 채 썰거나 즙을 내면 식물세포 내보 효소인 미로시나아제가 시니그린과 반응해 아이소시아네이트를 생성합니다. 단, 미로시나아제는 열에 취약하다고 하니 열에 조리하는 것은 피해주세요. 그리고 이 성분이 알싸한 맛을 내고 항산화 항염의 효과를 가진다고 합니다. 그로 인해 점막 기능이 강화되고 기침을 완화시키면서 가래를 묽게 하기 때문이라는 짐작이 되는데요. 근본적으로 기침은 수분 부족에서 오기도 하고 바이러스나 세균 감염, 알레르기 등 다양한 원인이 존재하기 때문에 필요에 따라서는 병원에 가셔서 진료를 받으시길 바랍니다. 하지만 한의학적 측면으로도 많은 처방이 있고 경험적인 효과가 있으니 보조적인 역할이 가능해 보입니다. 실제로 동의보감에 사즉고라는 기관지염에 대한 처방이 있는데요. 기침을 먹게 하고 담을 삭히며 화를 내린다고 기록되어 있다고 합니다. 그래서 80세 넘게 장수한 영조와 숙종이 즐겨 마셨던 보양식 중 하나였다고 하는데요. 실제로는 도라지, 연근, 무, 박하로 즙을 내어 끓이고 조청을 넣어 걸쭉하게 먹었던 귀한 보약이었던 것이죠. 집에서는 이 방법이 너무 손이 많이 가서인지 묵꿀 절임 등으로 대체하는 것을 많이 볼 수 있는데요. 꿀에는 덱스트로메포탄 성분이 있어서 기침을 억제하고 기관지 염증을 완화시켜 주기 때문에 좋은 궁합으로 보여집니다. 만드는 방법은 생각보다 쉽습니다. 가장 널리 알려진 방법으로는 무의 매운맛이 많은 아래쪽을 채 썰고 소독한 병에 담아 1:1 비율의 꿀을 부어 뚜껑을 덮고 실온에 2시간가량 두었다가 냉장고에서 3일가량 절여두면 됩니다. 거기에 나온 즙을 한 번씩 1티스푼씩 그냥 먹거나 물에 희석해서 마십니다. 하루 최대 3번 섭취하면 됩니다. 좀 더 정성을 들여 무즙차를 만들고 싶다면 다른 방법도 있습니다. 알싸한 매운맛이 많은 무의 아래쪽을 갈고 꿀과 함께 40도가량의 온도에서 2시간가량 절이고 그 즙을 물에 희석해 마시는 건데요. 살짝 데워 수시로 마시면 수분 보충을 해주고 기관지를 보호하기에 기침이 도움이 된다고 합니다. 손이 많이 가기는 하지만 수분 공급에 도움이 되겠죠. 그런데 이렇게 좋은 무이지만 주의해야 할 점이 있습니다. 첫 번째, 갑상선 질환이 있다면 섭취에 주의해 주세요. 고이스트로겐 성분이 갑상선 기능을 억제해서 호르몬 분비를 감소한다고 하니 이런 분들은 익혀 먹는 것이 더 좋다고 합니다. 두 번째, 신장이 약하다면 주의하세요. 무는 기를 가라앉게 한다며 허약한 사람은 많이 먹지 말라고 권하는데요. 특히 신장이 약하다면 칼륨 배출이 어렵기 때문에 무리가 갈 수 있어 과한 섭취는 좋지 않습니다. 그리고 인삼이나 지황을 먹을 때에는 삼가하는 것이 좋고 순무가 대안이 될 수 있습니다. 어떤가요? 무 하나로 이렇게 기침을 똑 떨어지는 차를 만들 수 있다는 거 신기하지 않나요? 이 방법은 옛날부터 오랫동안 알려진 방법이기도 합니다. 기침이 좀처럼 떨어지지 않는다면 건강아이가 알려준 차로 해보시는 것은 어떨까요? 이상 100만 유튜브를 꿈꾸는 건강아이였습니다. 여러분의 구독과 좋아요는 저에게 큰 힘이 됩니다. 감사합니다.